안녕하십니까, 게임 유튜브입니다. 오늘은 롤링스크 플레이. 잠시만요. 네, 제가 이거를 이미 해본 적이 없어요. 오늘 첫 플레이라. 이거 팩트 들고 먼저 플레이 해볼게요. 아이고. 아깝다. 다른 거 해볼까요? 저는 한번 잠시만요. 자, 지금 이거를 시작할 건데요. 저쪽에 제 동생이 있어서 좀 저 왜 이렇게 못하는 걸까요? 이거는 안 하도록 하겠습니다. 꽤 재밌어 보인다. 이거 보시기 전에 구독과 좋아요 필수. 아유. 이거 해볼게요. 잠시만요. 됐습니다. 나 이거 다른 거 해볼까요? 이 지옥 같은. 와. 와. 안돼. 저는 화면을 들어갔어. 이거 한번 해보자.
잠시만. 자, 시작하죠. 저 왜 이렇게 못할까요? 그냥 다음 시간에